ศีลคือข้อห้าม ธรรมคือข้อให้ พุทธองค์ตรัสไว้ ชี้ทางใจให้ภาคเพียร เบญจศีล เบญจธรรม ท่องจำ สมัยเราเป็นนักเรียน ธรรมะไม่เคยแปรเปลี่ยน แต่เรายังจำได้ วัตถุธรรมหมู่บ้านศีลห้า ถือเป็นพันธะ ชาวพุทธทุกคนทั่วไทย สำนักพุทธขับเคลื่อนธรรม จุดเทียนสว่างที่กลางหัวใจ สังคมจะร่มเย็นได้ ศีลธรรมในใจต้องมี เบญจศีลว่ายังไง ไหนลองท่องมา ข้อหนึ่ง ห้ามฆ่าสัตว์ ข้อสอง ห้ามลักทรัพย์ ข้อสาม ห้ามประพฤติผิดในกาม ข้อสี่ ห้ามพูดเท็จ ข้อห้า ห้ามดื่มสุรา แล้วเบญจธรรมทั้งห้าว่าอย่างไร ไหนบอกชัดๆ อีกที ข้อหนึ่ง เมตตากรุณา ข้อสอง สัมมาอาชีพ ข้อสาม กามสังวร ข้อสี่ ต้องมีสัจจะ ข้อห้า สติสัมปชัญญะ ศีลห้าข้อ ธรรมห้าข้อ ถามใจ ทำได้สักข้อหรือยัง มีศีลสุขล้ำ มีธรรมสุขใจ วอนพี่น้องไทย ช่วยกันใส่ใจจริงจัง ยุคสมัยสื่อออนไลน์ ทั้งโทรโจมตีใจเราทุกทาง มีศีลมีธรรมเคียงข้าง ชีวิตพบทางสุขใจ เบญจศีลว่ายังไง ไหนลองท่องมา ข้อหนึ่ง ห้ามฆ่าสัตว์ ข้อสอง ห้ามลักทรัพย์ ข้อสาม ห้ามประพฤติผิดในกาม ข้อสี่ ห้ามพูดเท็จ ข้อห้า ห้ามดื่มสุรา แล้วเบญจธรรมทั้งห้าว่าอย่างไร ไหนบอกชัดๆ อีกที ชี้ทางใจให้พา ข้อหนึ่ง เมตตากรุณา ข้อสอง สัมมาอาชีพ ข้อสาม กามสังวร ข้อสี่ ต้องมีสัจจะ ข้อห้า สติสัมปชัญญะ ศีลห้าข้อ ธรรมห้าข้อ ถามใจ ทำได้สักข้อหรือยัง มีศีลสุขล้ำ มีธรรมสุขใจ วอนพี่น้องไทย ช่วยกันใส่ใจจริงจัง ยุคสมัยสื่อออนไลน์ ทั้งโทรโจมตีใจเราทุกทาง มีศีลมีธรรมเคียงข้าง ชีวิตพบทางสุขใจ มีศีลมีธรรมเคียงข้าง ชีวิตสมปรารถนา ทุกหมู่บ้านรักษาศีลห้า สังคมน่าอยู่ ยั่งยืน อรุณรุ่งแสงทองส่องขอบฟ้า รับธรรมะนำชีวาให้ผ่องใส ชโลมจิตที่มัวหมองให้ผ่อนคลาย สุขใจกายไม่เสื่อมคลายในร่มธรรม ขอยกมือ 10 นิ้วถวายความนอบน้อมต่อองค์พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า อันเป๋นตี้ปกห่มเกล้าเกศาของเหล่าบรรดาพุทธศาสนิกชน คนดีทุกผู้ทุกท่าน ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้า จุต๋นจุองค์ตี้ฮับฟังรายก๋านธรรมะยามเช้า ขอเจริญปอนมายังพุทธศาสนิกชนคนดีทุกผู้ทุกท่าน ตี้ฟังรายก๋านธรรมะยามเช้า ตางคลื่นสถานีวิทยุกรมประชาสัมพันธ์แห่งประเทศไทยจังหวัดลำปาง หรือ สวท. ลำปาง FM 97.0 เมกะเฮิรตซ์ เจ๊าวันนี้ ตรงกับวันเสาร์ตี้ 29 เดือนพฤศจิกายน พุทธศักราช 2568 เวลาตี 5 อรุณรุ่งตี้หมอกก่ำลังลงจัด อากาศลำปางบ้านเฮาช่วงนี้ ก็ต้องบอกว่าหนาวจับจิตจับใจ๋ อากาศก็ลดลงนะ แต่ละวันแต่ละวัน อย่างเช่นเจ๊าวันนี้ก็อากาศ 10 องศานะ ณ ต๋อนนี้นะ พ่องก็ก่ำลังหนาวนะ นอนอยู่ในผ้าห่ม บางท่านอยู่ตี้อำเภอแจ้ห่ม เมืองปาน วังเหนือ หรืออยู่ตังห้างฉัตรบนดอยขุนตาลก็ดี ก็คงจะได้สัมผัสนะ ไอเย็นของธรรมชาติกั๋นอย่างเต๋มตี้เนาะนะ อาตมาภาพพระครูสิริธรรมบัณฑิต อาจ๋ารย์ประจ๋ำวิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง วันนี้ทำหน้าตี้นั่งอยู่หน้าไมค์นะ ในห้องตี้วัดมิ่งเมืองมูล ก็ส่งสัญญาณเข้าสู่สถานีวิทยุ สวท. ลำปาง เพื่อตี้เปิ้นจะได้นำเสียงนี้ไปสู่รายก๋านธรรมะยามเช้านะ สู่ศรัทธาท่านผู้ฟังตี้ฟังคลื่น 97.0 อยู่ตังบ้านตังจองก็ดี ฟังตังเฟซบุ๊กไลฟ์นะ ของ สวท. ลำปางเปิ้นก็ดี เฟซบุ๊กไลฟ์ส่วนตั๋วของอาตมาก็ดีนะ ภานุวัฒน์ แสนคำ ก็ต้องขออนุโมทนานะ ขอบคุณท่านผู้อำนวยการสถานีวิทยุ และทีมงานนะ ช่างเทคนิคนะ ทุกท่านตี้ได้อำนวยความสะดวก เปื้อหื้อรายก๋านธรรมะยามเช้า ไปสู่ศรัทธาท่านผู้ฟัง เอาละ ก็วันนี้ศรัทธาท่านผู้ฟังก็ได้ปบปะรายก๋านธรรมะยามเช้ากับอาตมาภาพพระครูสิริธรรมบัณฑิต ก็จะได้นำความอุ่นใจ๋นะ ในรสพระธรรมมามอบหื้อแก่ศรัทธาท่านผู้ฟัง เพื่อคลายความหนาวเหน็บตังก๋าย และก็ชโลมใจ๋หื้อได้ตื่นรู้นะ ตื่นรู้ในวันเสาร์ ศรัทธาท่านผู้ฟังตังหลาย ธรรมชาติของฤดูกาลนั้น มันก็หมุนเวียนเปลี่ยนกั๋นไปต๋ามเหตุปัจจัย เถิงคราวฮ้อนมันก็ฮ้อนนะ เถิงคราวฝนตกลงมามันก็ตกอย่างจุ่มเย็น อย่างเช่นนะ ช่วงนี้ต๋อนนี้นะ ตังเหนือเฮาก็อากาศลดลง หนาวเย็น แต่ตังภาคใต้นะ เปิ้นก็ยังฝนตกนะ น้ำท่วมในหลายพื้นที่หลายจังหวัด คนไทยเฮาตวยกั๋นเปิ้นก็มีความห่วงใย ก็ขอแสดงความห่วงใย และความปรารถนาดี ไปสู่ปี้น้องจาวใต้ ก็ขอหื้อน้ำลดนะโดยเร็ว และก็สามารถกลับมาใจ๊ชีวิตต๋ามปกติ ขอหื้อทุกคนปลอดภัยเนาะ อากาศนี่มันก็เป๋นไปต๋ามเหตุต๋ามธรรมชาติเนาะ เถิงคราวหนาวก็หนาวนะ เหมือนกับชีวิตของเฮา ตี้มีความสุข มีความตุ๊กข์ มีสรรเสริญ มีก๋านนินทาเล่าหน้าจ่าขวัญ ปะปนกั๋นไป บ่มีอะหยังตี้จะเตี้ยงแต๊แน่นอนถาวร เจ๊านี้ อาตมาภาพก็จะได้ยกหัวข้อธรรม ตี้มันเข้ากับบรรยากาศสั้นๆ และก็คล้องจองจ๋ำง่ายๆ ว่า หนาวกายผิงไฟ หนาวใจ๋ให้ผิงธรรมเนาะ หนาวกายหื้อผิงไฟ หนาวใจ๋หื้อผิงธรรม ก่อนตี้จะเข้าสู่เนื้อหา ก็จะได้นำเอาพุทธศาสนสุภาษิตนะ มาเป๋นบทตั้ง มาเป๋นเข็มทิศนำตางแห่งปัญญาเจ๊านี้นะ ภาษิตนะ บทแรกว่า ททาติเว ยะถาสัทธัง ททาติเว ยะถาสัทธัง แปลว่าบุคคลย่อมให้ทานตามที่ตนศรัทธา และแหมบทนึ่ง ศรัทธาก็ได้ยินหมั่น อัตตาหิ อัตตโน นาโถ ตนแลเป๋นที่พึ่งแห่งตน เอ๊ะ สองบทนี้จะเกี่ยวข้องกั๋นจาใดกับความหนาวและความอบอุ่น เจ๊านี้ก็จะได้อธิบายธรรมนะ โดยละเอียดต่อไป ศรัทธาญาติโยมท่านสาธุชนตังหลาย กำว่าหนาวนั้น ในตังโลกกับตังธรรม ก็มีนัยยะตี้ลึกซึ้งต่างกั๋น ก็จะขอจ๋ำแนกความหนาวออกเป๋นสองอย่าง เปื้อหื้อได้หันความชัดเจนต๋ามแนวตางของก๋านศึกษาธรรมะ ประก๋านตี้นึ่ง ได้แก่หนาวภายนอกเนาะ คือความหนาวเย็นของอากาศ อุณหภูมิตี้มันลดต่ำลงในแต่ละวันแต่ละเวลา ผิวก๋ายของเฮาก็กระทบสัมผัสแล้วก็เกิดเวทนา คือความฮู้สึกนะ อย่างต๋อนนี้ เฮาก็มีความฮู้สึกนะ ว่า โอ้ อากาศมันเย็นนะ พ่องก็ขนคิงลุก บ่ค่อยม่วนตั๋วเต้าใดนะ ต้องเซาะผ้าห่ม หาเสื้อกั๋นหนาวนะ เครื่องกั๋นหนาวมานะ อย่างพระสงฆ์องค์เจ้านะ ตึงวันนี้ก็นะ บ่ว่าอากาศจะแบบไหน นะ ถ้าชุด นะ นุ่งห่มของเปิ้นก็มาตรฐานก็คือไตรจีวร นะ ก็จะมีผ้าจีวร ผ้าสังฆาติเหีย มีผ้าสบงเหีย นะ อันนี้หลักๆ สามผืน แล้วก็ห่มลดไหล่แหมกำนะ นะ เปิดไหล่หนึ่งข้าง แต่ถ้าหน้าหนาวนี่ก็ต้องมีผ้ามาตุ้มมาห่มเนาะ เพื่อป้องกั๋นความหนาวได้พ่อง นะ หรือบางพ่องศรัทธาเปิ้นก็มีก๋าน นะ ก่อกองไฟดังไฟ นะ ผิงไฟกั๋น ขออภัยเน่อ อันนี้ก็เกิดจากสภาวะอากาศเย็นเหมือนกั๋น อาตมานี่ก็เป๋นภูมิแพ้ง่ายนะ แพ้อากาศ อาจจะมีเสียงแหบแห้งเป๋นเตื้อเป๋นเตื้อ ก็ขอสุมาอภัย นะ บางพ่องก็ดังไฟนึ่งข้าว นะ อยู่ใก้เต๋าไฟ ก็ได้อาศัยไฟนั้น นะ ผิงร่างก๋าย อันนี้เป๋นเรื่องของก๋านหนาวภายนอก นะ เป๋นรูปธรรม มันก็ต้องแก้ไข นะ ด้วยวัตถุ นะ อย่างตี้ว่าไปตะกี้ ถ้าหนาวตังก๋าย ก็ต้องเซาะเสื้อผ้าหนาๆ มานุ่งมาห่ม นะ อยู่ใก้ไฟ นะ ผิงไฟ มันก็จะจ้วยได้ ประก๋านตี้สอง หนาวภายใน หนาวภายในอันนี้สำคัญกว่า ความหนาวภายในนั้นคืออะหยัง คือความฮู้สึกว่า โอ้ บางเตื้อนี่หนาวภายใน จิตใจ๋มันว้าเหว่ จิตใจ๋มันขาดแคลน นะ จิตใจ๋มันเกิดความหวาดกลัว ความฮู้สึกตี้ นะ มันบ่มีก๋ำลังจิตก๋ำลังใจ๋ บางพ่องใส่เสื้อผ้าขนสัตว์ ราคาตี้แปง นั่งอยู่ในห้องฮีตเตอร์ นะ บางพ่องก็เปิดแอร์ก็จ้วยได้เหมือนกั๋นนะ จ้วยความหนาวตังก๋ายนะ เปิดแอร์ 25 องศา เปิ้นแนะนำ แล้วก็หื้อดูดความชื้นออกนี่นะ แต่ว่าในใจ๋นั้นมันก็ยังหนาวสั่นอยู่นะ บางเตื้อก็ขาด บางพ่องก็อยู่คนเดียวนะ อยู่คนเดียวนี่ก็ฮู้สึกเปล่าเปลี่ยวใจ๋นะ อย่างอี้เป๋นต้น จิตใจ๋ก็อาจจะถูก นะ กิเลส นะ ตี้เปิ้นว่าหนาวใจ๋นี่นะ มันก็จะถูกกิเลสคือความโลภ ความโกรธ ความหลงเข้ามาแตนตี้ อย่างนี้เป๋นต้น ในตางพระพุทธศาสนา พระพุทธองค์ทรงสอนหื้อเฮานั้นได้ฮู้จักไฟตี้จะเอามาแก้ความหนาว ไฟในตี้นี้บ่ใจ้ไฟ นะ ตี้ นะ ลุกเป๋นเปลว บ่ใจ้ไฟตี้เอามาเผาอะหยังก็เกิดความไหม้ นะ บ่ใจ้ไฟนรก แต่เป๋นไฟแห่งกุศล เปิ้นฮ้องว่าเตโชธาตุ นะ ในตางธรรม อาตมาภาพก็จะขอเสนอ นะ เครื่องกั๋นหนาวสามจั๊น ตี้พระพุทธองค์ทรงประทานไว้ หื้อเฮาต้านตังหลาย ได้นำไปประยุกต์ใจ๊ในชีวิตประจ๋ำวันเน่อ นะ เครื่องกั๋นหนาวสามจั๊น ได้แก่อะหยังพ่อง จั๊นตี้นึ่ง ได้แก่ทาน นะ ก็คือตาน ตานะเนี่ยนะ ก็คือเครื่องกั๋นหนาวจั๊นนอก เป๋นก๋านแบ่งปั๋น นะ เป๋นก๋านแบ่งปั๋น เช่น แบ่งปั๋นผ้าห่ม อาหาร เสื้อผ้า นะ อย่างเช่นในขณะนี้ ตางสื่อ ทีวี หรือหน่วยงาน ทั้งภาครัฐและเอกชนหลายๆ ตี้ เปิ้นก็รณรงค์ เปิ้นก็ประชาสัมพันธ์ เจิญจวนศรัทธาคนไทยเฮาตังหลาย ได้ส่งก๋ำลังใจ๋ และก็ส่งวัตถุ นะ ส่งวัตถุ บ่ว่าจะเป๋นเสื้อผ้าอาหาร นะ เครื่องนุ่งห่ม ยารักษาโรค เอาไปจ้วย นะ ผู้ประสบอุทกภัยน้ำท่วมภาคใต้หลายๆ จังหวัด อันนี้ก็เป๋นก๋าน นะ สร้างเครื่องกั๋นหนาว นะ จั๊นตี้นึ่งก็คือทานะ ก็คือก๋านหื้อ เพื่อเป๋นก๋านจ้วยเหลือสังคมหื้อเปิ้นอบอุ่นขึ้น นะ เหมือนกับได้ว่าไปตะกี้ นะ ความหนาวภายในนี่ นัวหนาวใจ๋เนี่ย นะ ความฮู้สึกของคนภาคใต้เปิ้นก็ นะ ฮู้สึกว้าเหว่ เนาะ ต้องก๋านความจ้วยเหลือจาก นะ ปี้น้องจาวไทยเฮา เมื่อเปิ้นได้ฮับ นะ อาหาร เครื่องนุ่งห่ม ยารักษาโรค สิ่ง นะ ของตี้เปิ้นต้องก๋าน เมื่อได้แล้วก็จะทำหื้อใจ๋เปิ้นมีความฮู้สึกอบอุ่นขึ้น ส่วนเครื่องป้องกั๋นความหนาวจั๊นตี้สอง นะ เฮาก็มาสร้างเมตต๋า นะ สร้างเมตต๋าก็คือเครื่องกั๋นหนาวจั๊นก๋าง หมายถึงความปรารถนาดีต่อกั๋น ยิ้มหื้อกั๋น อู้ดีต่อกั๋น ทำบรรยากาศรอบตั๋วหื้อมีความอบอุ่นขึ้นมาทันที นะ อันนี้สร้างเครื่องกั๋นหนาวก็คือความเมตต๋า โดยเริ่ม นะ แผ่ขยายจากคนรอบตั๋วเฮา คนในบ้านในจอง นะ เฮามีป้อมีแม่ มีปี้มีน้อง มีลูกมีหลาน มีสามีภรรยา เฮาก็สร้าง นะ เครื่องกั๋นหนาวจั๊นก๋างนี้ออกไปก็คือเมตต๋า นะ นะ คือเมตต๋า ก็จะปาหื้อคนรอบข้างฮู้สึกอบอุ่น นะ อบอุ่นใจ๋ นะ เปิ้นได้สร้างสูตรไว้ลอ ว่าคนเฒ่าคนแก่ตี้มีอายุยืน นะ เปิ้นก็จะมีกำว่าเมตต๋าเข้าไปตวยนะ คุณสมบัติของคนเฒ่าคนแก่ตี้มีอายุยืน มีวาสนาเป๋นทุน มีบุญเป๋นยา มีเมตตาเป๋นบ้าน มีลูกหลานเป๋นผ้าห่ม มีอารมณ์แจ่มใส หั้นลอ นะ อันนี้ก็สำคัญเนาะ ต่อไปเครื่องกั๋นหนาวจั๊นในจั๊นตี้สาม ก็ได้แก่สันตินะ พระพุทธองค์แนะนำหื้อสร้างเครื่องกั๋นหนาวจั๊นในสุดก็คือสันติ นะ สันติคือความ นะ ความสงบ ความสันติสุข เมื่อใจ๋สงบ ใจ๋เฮามีปัญญา ใจ๋ยอมฮับความเปลี่ยนแปลงของโลกได้ ใจ๋นั้นก็จะบ่หนาวสั่น นะ ไปต๋ามโลกธรรม เหมือนกับ นะ ปี้น้องจาวใต้ นะ ตี้เปิ้นประสบอุทกภัย ณ ขณะนี้ นะ เปิ้นก็สร้างสันติ นะ เครื่องกั๋นหนาวจั๊นในสุด นะ ก็ต้องมีใจ๋อันสงบ นะ มีความอดทน นะ บางพ่องเปิ้นก็ติด นะ อยู่ในบ้านในจอง อยู่พ่องก็อยู่บนหลังคา เนี่ย ใจ๋เปิ้นก็สงบ ใจ๋เปิ้นมีความอดทน ยอมฮับก๋านเปลี่ยนแปลงของโลกได้ นะ ถึงแม้ว่าตังนอก นะ ฝนมันตกมันฮำ นะ ภายนอกจะหนาวก๋าย แต่ใจ๋เปิ้นก็บ่หนาว นะ ไปตวย นะ เมื่อได้ฮับก๋านหยิบยื่นจากเพื่อน นะ ร่วมโลก เปิ้นก็มีความอุ่นอกอุ่นใจ๋ อาตมาภาพก็จะขอยกนิทานธรรมบทเรื่องนึ่ง เป๋นเรื่องราวในสมัยพุทธกาล นะ เป๋นบุคลาธิษฐาน นะ ของคนตี้หนาวก๋าย แต่หัวใจ๋ของเปิ้นนั้น นะ มีความอุ่นใจ๋ นะ จ๋นร้อนแรงด้วยศรัทธา นะ มีเรื่องว่า มีสองผัวเมียกู้นึ่ง นะ ฐานะก็ยากจ๋น นะ ตุ๊กข์ จื้อว่าจุเลกสาดก นะ จุเลกสาดก นะ เดิมเปิ้นจื้อว่าจุเลกสาดก นะ จุเลกะ จุละ แปลว่าน้อยเนาะ เอกะ แปลว่า เอกสาดก แปลว่า มีผ้าผืนเดียว จื้อเปิ้นก็ต๋าม นะ ต๋ามลักษณะ นะ ต๋ามลักษณะของเปิ้น ก็คือหมายความว่าตึงบ้านน่ะ บ้านตึงหลังน่ะ มีผ้าห่ม นะ อยู่เพียงแค่ผืนเดียว นะ มีผ้าห่มเนื้อดีเพียงแค่ผืนเดียว แต่ว่าอยู่กั๋นสองคนผัวเมีย มีผ้าห่มผ้านุ่งอยู่ผืนเดียว เวลาจะออกไปตังนอก หรือจะไปฟังธรรม ตังสองคนนี้ก็ต้องผลัดเปลี่ยนกั๋นใจ๊ โดยมีข้อตกลงกั๋นนะ สองผัวเมียนะ นะ ตังกู้ก็มีจิตใจ๋ศรัทธา นะ หันว่าพระพุทธเจ้าเปิ้นมาประทับอยู่ในวัดในวาอยู่ใก้เมืองของตน ก็ใค่ไปฟังธรรม ก็เลยตกลงกั๋นว่าหื้อเมียไปเมื่อวัน นะ เมียก็นุ่งผ้าสาดกผืนเนี้ย นะ ไปเมื่อวัน ส่วนผัวก็ นะ โป๋ยผ้าอยู่บ้าน บ่ออกไปตางใด เมียจะออกไปฟังธรรมเมื่อวัน ส่วนเมื่อค่ำเมื่อคืนก็ก้อยหื้อสามีไป เปลี่ยนกั๋นนุ่งผ้าเก่าๆ ไป อย่างนี้ คืนนึ่งนะ วันนึ่งก็ พอเมียปิ๊กมาบ้านก็เอาผ้าห่มผืนนี้หื้อสามีไป สามีของเปิ้นจุเลกสาดก เปิ้นก็ไปฟังธรรมต๋ามปกติ ทีนี้นะ ได้ฟังธรรมะจากพระพุทธเจ้า นั่งฟังธรรมไปก็ทรงใจ๋ไปต๋ามธรรม ก็ฮู้สึกมีความปีติเกิดขึ้น นะ เกิดปีติอิ่มเอิบ นะ เกิดความศรัทธา นะ ปีติเกิดขึ้นอิ่มอกอิ่มใจ๋ในรสพระธรรมเตสนา ร่างก๋ายตี้เปิ้นกระทบกับความหนาวก็ นะ ฮู้สึก นะ บ่ได้ฮู้สึกว่าหนาว แต่ว่าใจ๋นั้นประกอบด้วยศรัทธา นะ ลืมความหนาวไปทันที ก็เลยในใจ๋ก็กึ๊ดว่า นะ ใจ๋ตี้ประกอบด้วยศรัทธากึ๊ดว่า โอ้ เฮานี่เป๋นคนตุ๊กข์คนจ๋น บ่มีอะหยังตี้จะถวาย นะ เพื่อเป๋น นะ กัณฑ์เตศน์ นะ คนอื่นนั้นเปิ้นมีเครื่องสักการะ วัตถุไทยธรรมต่างๆ นะ บ่ว่าจะเป๋นปัจจัยเงินทองสิ่งของอาหาร แต่เฮานี่เป๋นคนตุ๊กข์ บ่มีหยังติดเนื้อติดตั๋ว มีแต่ผ้าสาดก นะ ผืนเดียว ตี้มีอยู่เต้าอั้น ก็เลยกึ๊ดว่า เออ อันเฮาก็ นะ ลัวะผ้าสาดก นะ ผ้านุ่ง ผ้าห่มนี่นะ นะ เหมือนกับศรัทธาตี้เปิ้น อันเวลาไปฟังธรรมเปิ้นจะปาดผ้า นะ ปาดผ้าสไบไปกั๋นเนาะ อันนี้แหละ นายจุเลกสาดกก็เลยว่า เออ อันเฮาก็เอาผ้าสาดกเนี่ย ถวายเป๋นตานละกั๋น นะ ปู๋จาพระธรรม ทีนี้ใจ๋ นะ กิเลสมารก็ผุดขึ้นในใจ๋ นะ ของเปิ้น เพื่อตี้มาคัดค้านในก๋านตานผ้าสาดกผืนเดียวของเปิ้นนี่ เปิ้นว่า นะ ใจ๋กิเลสมารนี้ปันดวงอะ ผุดขึ้นในใจ๋ของเปิ้นว่า เฮ้ย เฮ้ย อย่าเน่อ อย่าถวายผ้าสาดกนี่เน่อ ถ้าต้านเอาผ้าสาดกผืนนี้ นะ ถวายเป๋นตานแล้ว ต้านจะห่มอะหยัง นะ อากาศก็หนาวเหีย แล้วต้านจะห่มอะหยัง ปายบ่ปอเมียอยู่ตี้บ้าน นะ ต้านสองคนมีผ้าผืนเดียว แล้วเมียจะ วันพูกเมียจะ นะ ออกไปตังนอก จะเอาผ้าตี้ไหนห่ม นะ หนาวก่ะ อันนี้นะ กิเลสมารนะ ก็ผุดขึ้นในใจ๋ของเปิ้น คัดค้านก๋านตาน ใจ๋ดวงเป๋นกุศลก็เกิดขึ้นแหม นะ คือความศรัทธา นะ คือความศรัทธาก็ นะ ผุดขึ้นแหมว่า โอ้ เฮาบ่ใจ้มีโอกาสได้ตานง่ายๆ นะ เฮาบ่ใจ้มีโอกาสได้ฟังเตสน์ฟังธรรมจากพระพุทธเจ้าง่ายๆ ของเหล่านี้เป๋นของนอกก๋าย นะ ถ้าบ่ต๋ายก็หาใหม่ นะ เมื่อใจ๋เฮามีศรัทธากุศลเจตนาจาอี้ มีโอกาสแล้วก็รีบทำ วันพรุ่งเฮาก็บ่ฮู้จะอยู่จะไป จะมีชีวิตอยู่หรือไม่ เพราะฉะนั้นทำวันนี้หื้อมันดีที่สุด ถวายตานไปเต๊อะ นี่ ใจ๋ดวงเป๋นกุศล นะ เกิดศรัทธาก็ฮบกับกิเลสมาร นะ ปันดวง ฮบกั๋นอยู่อย่างเอี้ย นะ ต๋อนปฐมยามก็คือหัวค่ำ เปิ้น พระพุทธเจ้าเตสน์ตั้งแต่แล้วหัวค่ำนั่นเนาะ นะ เปิ้นก็กึ๊ดจะตานจาเอี้ย จะตาน จะตาน ก็กิเลสมาร ความตระหนี่ถี่เหนียวในใจ๋ ก็ฮบเปิ้นบอกว่า โอ้ จะไปตาน นะ ผ้ามีผืนเดียวจะไปตาน เดี๋ยวเมียจะนุ่งอะหยัง นี่ แกก็ไขว้เขวเหมือนกั๋นนะ นะ สับสนว่า เอ๊ะ ตานหรือบ่ตานดี นะ ฝ่ายกุศล นะ ศรัทธา ก็ผุดขึ้นมาแหมว่า ตานเต๊อะ ตานเต๊อะ จ๋นล่วงเวลา นะ เตี้ยงคืน นะ มัชฌิมยาม ก็ยังบ่ได้ตานเตื้อ นะ ลังเลจาเอี้ย นะ จ๋นพอเถิงปัจฉิมยาม ใก้รุ่งใก้แจ้ง นะ ใก้รุ่งใก้แจ้ง เอาละ ตัดสินใจ๋เด็ดขาด ว่า เอาละ ตกลงว่าตาน นะ ตกลงว่าตาน เฮาบ่จะมีโอกาสตานง่ายๆ นะ แล้วก็เป๋นก๋านตานตัดสินใจ๋ครั้งยิ่งใหญ่ เอาของตี้จ๋ำเป๋นตี้สุดในชีวิตได้ถวายตาน ว่าแล้วเปิ้นก็ยก นะ ถอดผ้าเนาะ ถอดผ้าสาดกผืน ผ้าห่มนี้ก็เอาไปถวายตาน นะ วางไว้ นะ แทบพระบาทของพระพุทธเจ้า ก๋ำจัดความตระหนี่ถี่เหนียวของตั๋วเก่าได้ นะ แล้วก็ใจ๋ก็มีปีติยินดี ดีอกดีใจ๋ ก็เลยเปล่งวาจ๋าเสียงดัง นะ ลั่นวัดพระเชตวันไปว่า ชิตังเม ชิตังเม นะ ชิตังเม ชิตังเม แปลว่าอะหยัง ชิตังเม แปลว่า เราชนะแล้ว เราชนะแล้ว นี่ นะ ศรัทธาญาติโยมตังหลายเน่อ นะ กำนี้ถ้าใผชนะใจ๋ตั๋วเก่านะ ใผชนะใจ๋ตั๋วเก่า นะ จะอาบน้ำ นะ จะอาบน้ำเวลาใด กึ๊ดยาก นะ ยกขันกากึ๊ดยาก เปิดน้ำฝักบัวกานะ นะ กึ๊ดถอก กึ๊ดถอกอยู่หั้นนะ ถ้าได้ตัดสินใจ๋ นะ ได้อาบแล้วก็ ชิตังเม ชิตังเม นะ ชนะแล้ว หรือเฮาจะทำอะหยังก็ต๋าม ตี้มันชนะใจ๋ตั๋วเก่า บางเตื้อความ นะ ขี้คร้าน ความตระหนี่ นะ จะทำบุญสุนตาน ความตระหนี่มาขัดมาขวาง เฮาก็ชนะได้ เนี่ย เปิ้นฮ้องว่า ชิตังเม ชิตังเม นะ เป๋นความชนะตี้ยิ่งใหญ่ พระเจ้าปเสนทิโกศล นะ เปิ้นก็ฟังธรรมอยู่ตวยเหมือนกั๋นนะ ได้ยินเสียงเอิ้น นะ ดังๆ ชิตังเม ชิตังเม จาก นะ นายจุเลกสาดกนี่ ก็เลยว่าจายคนนี้นี่ นะ ไปฮบ นะ ข้าศึกตังใดมา เถิงมาเอิ้นบอกว่าเราชนะแล้ว เราชนะแล้ว ทีนี้ก็ได้ฟังความเป๋นจริงว่า โอ้ เปิ้นบ่ใจ้ไปฮบชนะข้าศึกศัตรูตังใด แต่ว่าเปิ้นเป๋นก๋านชนะความตระหนี่ในใจ๋ตั๋วเก่า พระราชาเปิ้นก็เลยเกิดความเลื่อมใส นะ ตานผ้าห่มเนื้อดี นะ 32 ผืน 32 กู้ นะ และก็สมบัติแหมอย่างละสี่ อย่างละสี่ นะ อย่างละสี่ อย่างละสี่ ทีนี้ก็นายจุเลกสาดกนั้น ก็ฮับผ้าเพียงแค่สองกู้ ก็คือเอาไว้หื้อตั๋วเก่าเหียกู้นึ่ง เอาไว้หื้อเมียเหียกู้นึ่ง นอกนั้นก็ยกถวายตาน แด่พระพุทธเจ้าและพระสงฆ์สาวกตังหลาย นี่ ศรัทธาญาติโยมตังหลาย ทีนี้ก็พระสงฆ์องค์เจ้าเปิ้นก็แซ่ซ้องสรรเสริญ แล้วก็ยกประเด็นนี้ขึ้นมาอู้จ๋าว่า โอ้ เป๋นเรื่องน่าอัศจรรย์เนาะ นายจุเลกสาดกนะ กับเมีย มีผ้าสาดกเพียงแค่ผืนเดียว จะออกจากบ้านจากจองมาฟังเตสน์ฟังธรรมยังต้องเปลี่ยนกั๋นมาคนละเวลา เพราะมีผ้าผืนเดียว แต่ว่าพอได้สละผ้าผืนนี้ถวายเป๋นตานแด่พระพุทธเจ้า ปรากฏว่าได้อานิสงส์ผลบุญ พระราชาก็ตานผ้าหื้อเป๋น 32 กู้ และครัวนะ จ้างม้า งัว ควาย ข้าใจ๊บริวารอย่างละสี่ อย่างละสี่ ก็กลับเป๋นคนดี มีเงินมีคำนะ เป๋นเศรษฐีได้ในวันนั้น ในชั่วพริบต๋า พระพุทธเจ้าเสด็จมาในตี้หั้นก็เลยตรัสกับภิกษุตังหลายว่า ดูก่อนภิกษุตังหลาย ที่จริงแล้วจุเลกสาดกนะ คนนี้เนี่ย ถ้าเปิ้นตัดสินใจ๋นะ ยกถวายผ้าเป๋นตานตั้งแต่หัวค่ำนะ ในปฐมยาม เปิ้นจะได้ฮับผ้าครัวเครื่องใจ๊บริวารนะ จากอย่างละสี่เป๋นนะ อย่างละ 16 เปิ้นจะได้อย่างละ 16 อย่างนะ ข้าใจ๊บริวารจ้างม้างัวควาย เครื่องครัวต่างๆ จะได้อย่างละ 16 ก่อนนะ หรือถ้าเปิ้นสละนะ ผ้าสาดกผืนนี้เป๋นตาน ตั้งแต่มัชฌิมยาม ก็คือเวลาเตี้ยงคืน เปิ้นก็จะได้ครัวเครื่องนะ เครื่องใจ๊จากพระราชาอย่างละนะ แปด อย่างละแปด แต่อันนี้เปิ้นได้ตัดสินใจ๋ยกนะ ผ้าสาดกเป๋นตานในเวลาปัจฉิมยาม ก็คือเวลานะ ใก้แจ้ง เวลาสุดท้ายละนะ ถ้าเป๋นมวยก็ยกสุดท้าย อันนี้เปิ้นก็ได้นะ ผ้าสาดกได้เครื่องครัวอย่างละสี่ อย่างละสี่ เนี่ยนะ ได้เหลืออย่างละสี่ อย่างละสี่ เพราะฉะนั้นนะ ภิกษุตังหลาย สาธุชนตังหลาย พระพุทธเจ้าเปิ้นก็เลยแนะนำว่าคนเฮานี่ถ้ามีกุศลศรัทธาจิตเมื่อใด มีความตั้งอกตั้งใจ๋ทำความดีเมื่อใดก็หื้อทำได้ทันทีนะ หื้อทำได้ทันทีนะ บ่ต้องรอนะ วันเวลานะ อย่างเช่นเปิ้นตรัสภาษิตไว้ว่า อัจเฉวะกิจจมาตัปปัง จงเร่งสร้างคุณงามความดีเสียตั้งแต่วันนี้ตอนนี้นะ โกณฑัญญา มรณัง สุเว ใครไหนเล่าจะรู้ว่าพรุ่งนี้เราจะมีลมหายใจอยู่หรือไม่ นี่เนาะ ศรัทธาญาติโยมต้านตังหลาย เนี่ยแหละ จุเลกสาดกนี่ยอมทนหนาวก๋าย เพื่อแลกกับความอุ่นใจ๋จากก๋านหื้อตาน และก็ผลอุ่นใจ๋นั้นก็ดึงดูดสิ่งดีๆ เข้ามาสู่ชีวิต ในตี้สุดก็เป๋นตั๋วอย่างนะ ของหัวข้อตี้บรรยายในวันนี้นะ ว่าหนาวกายผิงไฟ หนาวใจ๋ให้ผิงบุญนะ หนาวก๋ายหื้อผิงไฟ หนาวใจ๋หื้อผิงบุญ ทีนี้ลองมาฟังนิทานเซนพ่องนะ ก็ยังปอมีเวลาอยู่ นิทานเซนนี่ก็เป๋นปริศนาธรรมนะ มีเรื่องเล่าว่ามีหลวงจีนนะ ต้านนึ่งจื้อว่าตันเสียนะ ตันเสีย บ่ใจ้ว่าฝั่งลุนะ จื้อเปิ้นเนาะ เป๋นภาษาจีน หลวงจีนตันเสีย ในเวลาฤดูหนาวนะ ตังนอกก็ โอ้ หิมะตกหนักนะ ตังจีน ตังเหนือนี่หิมะตกดีเนาะ เมืองไทยนี่บ่มีโอกาสได้หันนะ อย่างดีก็แม่คะนิ่งนะ แม่คะนิ่ง ทีนี้ก็ ณ วัดร้างแห่งนึ่งนะ เปิ้นอยู่ ตี้หั้นเนาะ แล้วก็เดินตางนะ เดินตางตังนอกนะ ผ่านหิมะตี้ก่ำลังตกหนักนะ รอนแรมมาจ๋นเถิงวัดร้างแห่งนึ่ง อากาศตังนอกก็หนาวเหน็บจ๋นเข้ากระดูก หลัวก็บ่มี ไฟก็บ่มี หลัวก็บ่มี ไฟก็บ่มี ทีนี้พอเข้ามาในวัดนะ ในวัดร้าง ในนะ ศาลา ทีนี้ก็เปิ้นผ่อซ้ายผ่อขวา ก็ไปหันพระพุทธรูปไม้แกะสลักเก่าๆ นะ อยู่องค์นึ่ง ตี้ตั้งอยู่ในศาลาแห่งนั้น หลวงจีนตันเสียนี่ก็ด้วยความหนาวเนาะ หนาว ถ้าบ่รีบหาอะหยังมาป้องกั๋นนะ หาอะหยังตี้มันฮ้อนๆ อุ่นๆ มาป้องกั๋นร่างก๋าย ประทังชีวิต ก็จะทำหื้อเปิ้นต๋ายได้ เปิ้นก็เลยตัดสินใจ๋เอาพระพุทธรูปไม้เก่าๆ นั้น เอามาดังไฟอะ เอามาดังไฟแล้วเปิ้นก็ไปหิงไฟแก้หนาว พอลุงเจ้ามานะ ก็มีเจ้าวาดนะ อยู่วัดนะ ประจ๋ำวัดหั้นเนาะ เปิ้นก็เข้ามาในศาลา มาหันใส่หลวงจีนตันเสีย เอาพระพุทธรูปไม้มาดังไฟอะนะ โขดหื้อเปิ้นนะ ก็เลยตวาดนะ ตวาดตำหนินะ หลวงจีนตันเสียไปว่า โอ้ อันนี้เป๋นตุ๊เจ้าประเภทไหนนี่ บ่ฮู้จักบาปบุญคุณโต้ษ เอาพระพุทธรูปไม้มาเผาจาใดนี่ บ่ฮู้จักบาปบุญกา ทีนี้หลวงจีนตันเสียเปิ้นก็บ่โขดตอบนะ บ่โขดตอบ แต่เอาไม้เขี่ยเขี่ยในก๋องขี้เถ้า แล้วก็ถามนะ ถามต้านเจ้าอาวาสว่า ต้านเจ้าอาวาส ผมเนี่ย ตี้เอาพระพุทธรูปไม้มาเผาเนี่ย เปื้อตี้ว่าจะเซาะหาพระบรมสารีริกธาตุอยู่นะ เจ้าอาวาสก็งงนะ ก็เลยตอบไปว่า พระพุทธรูปไม้จะไปมีพระสารีริกธาตุได้จาใด หลวงจีนตันเสียก็เลยตอบไปว่า โอ้ ถ้าตังในบ่มีพระบรมสารีริกธาตุแล้ว อั้นก็เป๋นแค่ต้นไม้บ่ดายบ่ดายก่ะ อั้นก็อาตมาก็จะขอเผาแหมสักต้นได้ก่อ เพราะอากาศมันหนาวขนาด ศรัทธาท่านผู้ฟังตังหลาย เรื่องนี้สอนอะหยังนะ หื้อเฮาพ่องนะ เปิ้นบ่ได้สอนหื้อเฮานั้นไปเซาะเอาพระพุทธรูปไม้มาเผาเน่อ จะไปเยียะเป๋นแบบอย่างนะ อันนี้เป๋นคติสอนใจ๋เนาะ เปิ้นสอนแบบเป๋นธรรมาธิษฐานหื้อเฮาเนี่ย ได้เข้าใจ๋ว่าคนเฮานี่นะ มักจะยึดติดกับวัตถุ หรือสมบัติภายนอก บางเตื้อจ๋นลืมนะแก่นธรรม จ๋นลืมธรรมะนะ อันเป๋นแก่น และชีวิตของเปื้อนมนุษย์เนี่ย บางเตื้อเฮาลืมเข้าใจ๋ในนะ สัจธรรมชีวิตของความเป๋นมนุษย์ ในยามวิกฤตนะ ความเมตต๋าต่อชีวิตนะ ก๋านรอดชีวิตจากความหนาว จากภัยน้ำท่วมก็ดีนะ จากเหตุก๋ารณ์ไฟไหม้นะ บ้านไหม้จองก็ดีนะ อันเนี้ย สิ่งตังหลายเหล่านี้นะ เฮาต้องอาศัยความเมตต๋าต่อกั๋น มันสำคัญกว่าวัตถุนะ บางครั้งเฮาก็จะมัวหวงแหนวัตถุสิ่งของนะ หวงแหนศักดิ์ศรีนะ จ๋นป่อยหื้อคนนะ ตังข้างหนาวนะ หนาวต๋าย ป่อยหื้อความสัมพันธ์นั้นมันต๋ายไปจากกั๋น บางพ่องบ้านอยู่ติดกั๋น เป๋นเปื้อนบ้านเปื้อนจองกั๋น บ่เกยนะ ได้ถามไถ่สารทุกข์สุขดิบกั๋นนะ คนสมัยตะก่อนนี่เปิ้น ฮั้วบ้านเปิ้นบ่ใจ้สูงเนาะ นะ บ่ใจ้สูงมอก เกิ่งหน้าอกหาก นะ สามารถ นะ หันหน้ากั๋นได้ ถามไถ่กั๋นได้ หยิบยื่นครัวของอาหาร นะ ยื่นหื้อกั๋นได้ นะ แลกกั๋นไปแลกกั๋นมา อันเนี้ยมันได้ นะ ได้ความผูกพันกั๋น นะ ได้ความเป๋นมิตร เป๋นญาติปี้น้อง นะ ได้ความมีไมตรี มีเมตตาธรรมต่อกั๋น ความหนาวในนิทานเรื่องนี้สอนหื้อเฮาได้ฮู้ว่า อย่าได้ยึดติดกับเปลือก นะ จ๋นลืมเนื้อใน ความอบอุ่นตี้แท้จริงบ่ได้ นะ มาจากรูปเคารพ นะ แต่มาจากก๋านตระหนักฮู้ในสัจธรรม และก๋านดูแลชีวิตซึ่งกั๋นและกั๋น เปิ้นก็บอกสอนหื้อเฮาว่าอย่าไปยึดติดว่าภายนอกนั้นเป๋นพระพุทธรูปเนี่ยนะ แต่หื้อเข้าใจ๋เถิงธรรมะ นะ ของพระพุทธเจ้าตวย นะ แต่ถ้าเมื่อใดเฮาหันแต่รูปภายนอก นะ แล้วบ่เข้าใจ๋ธรรมะ นะ ก็บ่มีความหมายอันใด นี่ อันนี้เปิ้นสอนว่าอย่ายึดติดเปลือก นะ จ๋นลืมเนื้อใน นะ ศรัทธาญาติโยมตังหลาย จากตี้เฮาได้ฟังนิทานธรรมบท นิทานเซนก็ดี นะ ทีนี้เฮาก็มาอู้เถิงเรื่องจริงในแผ่นดินบ้านเฮา นะ ก๋านหื้อความอบอุ่นในยามหนาวนี้ มาบ่มีใผจะเป๋นแบบอย่างตี้ดีได้ไปกว่า องค์พระบาทสมเด็จพระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราช บรมนาถบพิตร หรือ นะ พระเจ้าอยู่หัวรัชกาลตี้ 9 ของปวงชนชาวไทย แล้วก็ส่งต่อยอดมาจ๋นเถิงพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ในหลวงรัชกาลตี้ 10 ศรัทธาญาติโยมตังหลาย นะ ในสมัยก่อนเนี่ย พื้นตี้ภาคเหนือของเฮาเนี่ย โดยเฉพาะบนดอย นะ ในเขตทุรกันดาร หน้าหนาวเมื่อใดจาวเขาจาวดอย เปิ้นก็ นะ เดือดร้อน นะ เพราะขาดอุปกรณ์เครื่องกันหนาวกั๋น นะ บ่มีเสื้อผ้ากันหนาว บ่มีผ้าห่ม นะ องค์พระเจ้าอยู่หัวรัชกาลตี้ 9 นะ พระองค์ก็บ่ได้ประทับอยู่แต่ในวังตี้อบอุ่น แต่พระองค์เสด็จพระราชดำเนินฝ่าลมหนาวไปมอบ นะ ผ้าห่มพระราชทาน นะ โดยพระหัตถ์ของพระองค์เอง นะ ไปมอบด้วยตนเอง นะ มีเรื่องเล่าจากข้าราชบริพาร นะ ของเปิ้น นะ ได้เล่าว่าครั้งนึ่ง พระองค์ท่านเสด็จไปเยี่ยมราษฎรในถิ่นทุรกันดาร อากาศหนาว นะ หนาวเหน็บ ก็หันยายแก่ๆ คนนึ่งนั่งสั่นอยู่ แล้วพระองค์ก็โน้มพระวรกายลงไป แล้วก็ตรัสถามสารทุกข์สุขดิบ แล้วก็มอบผ้าห่มพระราชทาน นะ หื้อแก่ยาย นะ นั่นก็หมายความว่าเป๋นก๋านหื้อ บ่เพียงแต่หื้อของเป๋นวัตถุอย่างเดียว แต่เป๋นก๋านแสดงเถิงก๋านมอบไออุ่นจากป้อหลวงของแผ่นดินตวย นะ พระองค์ก็เป๋นต้นแบบของกำว่าสังคมสงเคราะห์ นะ เป๋นบุคคลต้นแบบ และก็ยัง นะ เป๋นตี้ต่อยอด นะ พระราชกรณียกิจนี้มาสู่ นะ พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ในหลวงรัชกาลตี้ 10 นะ พระองค์ก็ นะ ได้สืบสาน รักษา และก็ต่อยอดพระราชกรณียกิจอันดีงามของ นะ สมเด็จป้อของเปิ้น และก็ นะ ได้พระราชทานของ นะ มาจ๋นเถิงปัจจุบัน บ่ว่าหน้าใดก็ต๋าม นะ อย่างเช่นต๋อนนี้ฝนตกน้ำท่วมภาคใต้ นะ ในหลวงรัชกาลตี้ 10 พระองค์ก็มี นะ พระเมตต๋า นะ พร้อมทั้งพระ นะ ราชินี ก็ได้ประทานถุงยังชีพ นะ มอบหื้อข้าราชบริพาร ข้าราชก๋านนำไปแจกจ่าย หื้อแก่กับประชาชนตี้ประสบอุทกภัยนะ หรือแม้แต่ประสบภัยต่างๆ ทั่วประเทศไทยนะ พระองค์ก็นะ ได้เจริญรอยต๋ามนะ พระราชบิดาของเปิ้น เนี่ย พระเมตตาคุณขององค์พระมหากษัตริย์ไทยเฮาเนี่ย สอนหื้อเฮาได้ฮู้ว่าความหนาวก๋ายนั้นแก้ไขด้วยนะ ของพระราชทานนะ ของ บ่ว่าจะเป๋นผ้าห่มพระราชทานนะ ถุงยังชีพ ส่วนความหนาวใจ๋ของราษฎรนั้นแก้ไขด้วยก๋านฮู้ว่า องค์พระมหากษัตริย์ไทยของเฮานั้นบ่เกยทอดทิ้งประชาชน พระองค์ทรงเปี่ยมด้วยพระมหากรุณาคุณ พระเมตตาคุณนะ ต่อพระสงฆ์นิกรอยู่นะ ตลอดเวลา อันนี้แหละคือก๋านประยุกต์ใจ๊หลักสังคหวัตถุสี่นะ คือโอบอ้อมอารี วจีไพเราะ สงเคราะห์ประชาชน วางตนหื้อเหมาะสมนะ ถือว่าเป๋นนะ รูปธรรมตี้ดีตี้สุดนะ ยิ่งให้ยิ่งได้เนาะ ยิ่งให้ยิ่งมีนะ กำขวัญนี้ศรัทธาญาติโยมก็เอาไปประยุกต์ใจ๊ได้เนอะ ยิ่งให้ยิ่งได้ ยิ่งให้ยิ่งมีนะ ยิ่งให้ยิ่งได้ ยิ่งให้ยิ่งมี ต๋อนนี้ก็นะ เวลาเฮาก็เดินมาจ๋นเถิงช่วงสุดท้ายนะ ของวันเสาร์นะ ตี้ 29 เดือนพฤศจิกายน อากาศหนาวอย่างอี้ อาตมาก็ขอฝากหลักคิดนะ ฝากหลักคิดสามอุ่น เอาไว้หื้อศรัทธาญาติโยมต้านสาธุชนตังหลายนะ เอาไปปฏิบัตินะ เปื้อหื้อชีวิตของเฮานั้นมีความสุขตึงก๋ายและใจ๋นะ เพราะมันสัมพันธ์กั๋นเนาะ ก๋ายกับใจ๋ก็ต้องอบอุ่นไปพร้อมกั๋น นึ่งนะ สามอุ่นนี้มีหยังพ่อง นึ่ง ทำก๋ายหื้ออุ่นนะ นึ่ง ทำก๋ายหื้ออุ่น ด้วยก๋านดูแลสุขภาพนะ ใส่เสื้อผ้าหนาๆ กิ๋นอาหารตี้มีประโยชน์ หมั่นออกก๋ำลังก๋ายนะ หมั่นออกก๋ำลังก๋าย ถ้าฮู้สึกว่าร่างก๋ายบ่ปกตินะ ก็รีบหายูกหายานะ หายูกหายา กิ๋นน้ำอุ่นน้ำฮ้อนนะ ตลอดนะ อันนี้นี่ก็จะแก้นะ ทำร่างก๋ายหื้ออุ่น ดูแลสุขภาพนี่ก็จะแก้นะ เยียะหื้อเฮาเนี่ยแก้โรคภัยไข้เจ็บได้นะ ป้องกั๋นเนาะ เป๋นก๋านป้องกั๋นโรคภัยไข้เจ็บ อโรคยาปรมาลาภานะ เมื่อร่างก๋ายเฮาบ่มีโรคภัยไข้เจ็บ ก็ถือว่าเป๋นโจคเป๋นลาภของเฮา ต่อไปประก๋านตี้สองนะ ทำบ้านหื้ออุ่นนะ ทำบ้านหื้ออุ่นนั้นบ่ได้หมายความว่าตังนอกหื้อดังไฟนะ ตังในหื้อเปิดฮีตเตอร์ แต่หมายความว่าทำบ้านหื้ออุ่นนั้นก็หมายความว่าหื้อมีรอยยิ้มนะ หื้อมีรอยยิ้ม มีกำอู้ดีๆ นะ กับคนในบ้านในจองนะ อู้ดีใส่กั๋นนะ ป้อแม่อู้ดีกับลูกนะ ลูกอู้ดีกับป้อกับแม่ สามีภรรยาอู้ดีต่อกั๋น ปี้น้องหื้ออู้ดีอู้ม่วนจ๋าหวานใส่กั๋นนะ เวลาใผนะ ใจ๋หิ้นใจ๋ฮ้อนนะ บ่เข้าใจ๋กั๋น เปิ้นว่าหื้อเอาน้ำเย็นเข้าลูบนะ บ่ดีเอาลมปากนะ เข้าเหน็บแนมใส่กั๋นนะ อู้เสียดสีว่าหื้อกั๋นนะ มันก็จะเยียะหื้อบ้านนั้นก๋ายเป๋นสนามรบ แต่ถ้าเฮามีรอยยิ้มกำอู้ดีๆ หื้อกั๋น มันก็เปลี่ยนบ้านนั้นเป๋นวิมานนะ มีแต่ความสุข มีแต่ความเข้าอกเข้าใจ๋ซึ่งกั๋นและกั๋น ส่วนข้อตี้สามนะ ทำใจ๋หื้ออุ่นนะ ข้อตี้สาม ทำใจ๋หื้ออุ่น ทำใจ๋หื้ออุ่นนั้นโดยก๋าน หมั่นสวดมนต์ก็ดี ภาวนาก็ดี นะ หมั่นเมตต๋า นะ หรือทำกิจกรรม นะ ตี้มีความสุข นะ ทำอะหยังก็ได้ตี้ทำหื้อใจ๋เฮามีความสุข นะ ฟังธรรมหื้อเกิดปีติธรรมเหมือนนายจุเลกสาดก นะ หื้อเข้าใจ๋ นะ ในแก่นแท้สาระธรรม นะ เหมือนหลวงจีน นะ เหมือนหลวงจีน อันนี้แหละก็ขอฝาก นะ สามอุ่นเอาไว้หื้อศรัทธาญาติโยมตังหลายเน่อ มีทำร่างก๋ายหื้ออุ่น ทำบ้านหื้ออุ่น นะ ทำใจ๋หื้ออุ่น นะ มีสามอุ่นนี้แล้ว นะ ศรัทธาญาติโยมตังหลาย รับรอง นะ เฮาก็จะมีความอบอุ่นทั้งก๋ายและใจ๋ นะ อบอุ่นทั้งก๋ายและใจ๋ เอาละก็ ใผฟังธรรมะอยู่ตังใด ลองโทรเข้ามาแสดงความคิดเห็นกั๋นได้ นะ มายืนยันตั๋วต๋นว่าได้ฟังก็ นะ ก็ว่าหื้อพระครูสิริธรรมบัณฑิตบรรยาย นะ คนเดียว นะ หรือว่านอนซุกผ้าห่มฟังจ๋นหลับไปเหียก็มีก้า 064 949 5999 นะ รายก๋านธรรมะยามเช้าจาก สวท. ลำปาง นะ 064 949 5999 นะ นะ ก็ในช่วงตี้ นะ รอฮับสายนี้ก็ มีศรัทธาโทรมา เจริญปอน ไหว้สาเจ้า อ๋อ เจริญปอน แม่ทองสุขเนาะ แม่ทะหนาวก่อ โอ้ย แม่อยู่ในผ้าห่ม เออ เน่อ เอาเคล็ดลับสามอุ่นไว้เน่อ เอาไปใจ๊ เจ้า เอาละ หนาวขนาดเนาะ หนาวขนาดเนาะ อย่างเดียวกั๋นนะ เย็นเนาะ อันนี้ก็มานั่งอู้อยู่หน้าไมค์นี่นะ เป๋นนึ่งรอบนี้ไปฟังแล้ว เน่อ สาธุ ขอบคุณแม่ทองสุข นะ ตี้โทรหากั๋น เจริญปอน สาธุ สาธุ เจริญปอน ขอบคุณศรัทธาเน่อ ขอฝากกำกลอน นะ เอาไว้หื้อกับศรัทธาญาติโยม เดี๋ยวก่อนเน่อ เจริญปอน นมัสก๋านเจ้า อ้าว แม่หยังก่อ โอ้ แม่พิมพ์เจ้า บ้านบ่อแฮ้วเจ้า บ้านบ่อแฮ้ว อ๋อ สาธุ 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 อะหยังก่อตี้ว่าอันชนะแล้วเนี่ย กำนึ่งเปิ้นว่าหยังก่อเจ้า ชิตังเม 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 เออ ท่องไว้เน่อ เจ้า เราชนะแล้วเนี่ย เจ้า สาธุ แม่ก็ฟังอยู่ พระอาจ๋ารย์ อันแม่จะถามว่า แม่จะถามว่าลูกบ่าวน่ะ เปิ้นจะไปถวายไอ้หยังก่อ ผ้านุ่ง ผ้าไตรจีวรหยังตึงชุดนั่นน่ะ สาธุ โอ้ แม่ก็ใจ๋ดีตวยเนาะ อนุโมทนาเน่อ สาธุ เจ้า สาธุ เพราะมันเป๋นหน้าหนาว เนาะ เปิ้นก็ซื้อมาแล้ว เปิ้นจะไปถวายวันนั้น โอ้ ดีจ้ะ วัดป่าสำราญปู้นน่ะ อ๋อ ดี อนุโมทนาเน่อ สาธุ สาธุ จ้า เน่อ ขอบคุณเน่อ สาธุ เวลาจะหมดละ จ้า ขอบคุณ สาธุ สาธุเจ้า เจริญพรแม่พิสมัยเนาะ เจ้า สาธุ สาธุ แม่อนุโมทนาบุญเน่อ หนาวครับ มาจาก สาธุ สาธุ อนุโมทนา เจ้า ฟังอยู่ห้างชัดเนาะ เจ้า ดูแลสุขภาพ สาธุ ขอบคุณเน่อ อยู่ดีมีสุข เจริญปอน เจ้า เอาละ เวลาจะหมด หมดเวลา ขอฝากกลอนไว้นะ ลมหนาวพัดโชยมาพาใจสั่น กายสะท้านหวั่นไหวในไพรสณฑ์ จงก่อไฟผิงกายคลายกังวล แต่อย่าจนหนทางสร้างความดี หากหนาวใจไร้รักสมัครสมาน จงเบิกบานด้วยธรรมนำสุขี มีเมตตาเป็นผ้าห่มห่มชีวี หนาวครานี้จะอบอุ่นด้วยบุญธรรม นะ ก็ขอหื้อต้านตังหลาย นะ หื้อได้ใจ๊ นะ ธรรมะ เนาะ ได้ในก๋านมาประยุกต์ใจ๊ในชีวิตประจ๋ำวัน แล้วเฮาก็จะ เกิดความอบอุ่นตังก๋ายและใจ๋นะ ก็ขอหื้อศรัทธาอยู่ดีมีสุข สมบูรณ์พูนสุข มั่งมีศรีสุขเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง